언니 멋있게 나왔어. 여기 저기 언니가 찍어줄까? 옷 입고 가. 그럼 옷 잘 입어. 옷 잘 입어. 네? 이거 안 나오고 잘 나오고. 그래도 사진이 오빠 최고요. 그래서 오늘 이 모습 없어 우리는 이제 앞으로 우리는 오늘 이 모습 어떻게? 근데 그런데 오늘 제일 잘 먹어. 오늘 제일 잘 먹어. 제일 이쁘다.